게 까맣게 하고 자는 게 좋은 거죠. 그렇죠. 우리가 지금 현실적으로 가장 문제가 가로등이에요. 아파트 가로등이 주범입니다. 잠 못 자게 하는. 불세죠. 그렇죠. 불빛이 안 들어와야 돼 일단. 두 번째 할리 씨가 아까 썼던 그 소음. 소음이 25데실 이상 되면은 일단 잠을 깨웁니다. 근데 박희순 씨는 TV를 켜놓고 제일 안 좋은 거. 제일 안 좋은 거예요. 지금 박기순 씨 같은 경우는 제가 볼 때는 스트레스를 많이 받으시는 것 같아. 새우잠은요 스트레스 잠이라고 그래요 우리가. 뭔가가 본인이 알든 모르든 스트레스를 지금 받고 계신다. 이렇게 보시면 될 것 같고. 전화 김성수 씨는 왜 이러고 자는 거예요 저기서? 그건 이제 연구 대상이죠. 그런 거 진짜로 저는. 저도 왜 이렇게 오늘 손 이렇게 처음 봤습니다. 처음 두 분은 앞으로 더 연구해서 학회에 올리도록 하겠습니다. 예. 코골이를 잡는 비법 그 두 번째 비법은 교수님 뭔가요? 베개를 바꿔라입니다. 베개를 바꿔라. 고침 단명이라는 게 있어요. 고침담. 그러니까 베개가 높으면 높을수록 일찍 죽었단 말이죠. 역사적으로. 지금 여기 보시면은 베개가 이렇게 두 개가 얘는 있잖아요. 높아요. 너무 굉장히 높은데 높죠. 네. 지금 이거는 눌러도 거의 한 10cm가 넘어요. 그죠? 네. 근데 이거는 누르면은 거의 한 5cm, 5cm, 6cm밖에 안 돼요. 색도 아니고 네, 홍색 그러니까 눌렀을 때 7cm, 8cm의 베개 높이가 한국 사람들한테는 가장 좋은. 눌렀을 때 7cm, 눌렀을 때. 8cm요? 네, 눌렀을 때. 지금 비계가 저희 집이 전체적으로 다 높거든요. 근데 저런 거를 어머니는 반을 접어서 이렇게 높게 접으셔서요. 이거를 근육통이나 목 디스크나 이런 거. 엄청 안 좋으세요 이런 데가. 그러니까 이게 그냥 자세가 안 척추 좋은 망각증이 거래. 유발되고 올라요. 여기다 만약에 목을 얹히고 주무시면은 기도가 이렇게 돼요. 이렇게 되면 기도가 막힙니다, 그냥. 그냥 코를 더 골겠네. 그렇죠. 더 걸고 목을 보시면은 이렇게 휘어졌잖아요. 네. 이 휘어진 게 거의가 보통 한 5cm에서 7cm예요. 여기가 높아야 되겠죠. 받쳐줘야 되니까. 베개 높이가 굉장히 중요하다. 이렇게 보시면 되겠어요. 뒤에 김숙 씨 선물 하나 준비했어요. 아니, 축구인데요. 아까 코를 고신다고 그래가지고 이걸 옆으로 이렇게 안고 주무시면은 원래 여름에 시원하라고 우리가 이제 이걸 끼고 자는 건데 이거를 끼고 주무시면은 아마 코골이는 거의 다 없어지죠. 저기 남자라고 생각하고. 요거 말고 주변에 그 의사 후배 하나 소개해. 아니 뭐 그것도 해드릴 수 있으면 해드리겠습니다. 죽부인에 어떤 효과가 있는 거예요? 저걸 끼고 주무시면 옆으로 잘 수밖에 없잖아요. 옆으로 자면 아무래도 혀도 옆으로 밀리고 기도도 열리게 되는 거죠. 그래서 여성분 같은 경우는 아마 거의 90%까지도 감소할 수 있어요. 죽고 있으면. 그것 때문에? 남성분들보다. 자, 그럼 다음 비법도 알아볼까요? 다음 비법은 뭔가요? 하루에 매롱을 10번씩 해라. 메롱을? 이게 뭐죠? 이게 목 운동이죠, 일종의. 목? 목을 운동을. 뭐 메롱 이런 것도 있고, 메롱 그런 것도 있고. 그렇죠. 그것도 목 운동이죠, 변호사님, 일종의. 네. 벌써 한 일주일 차신 것 같아요. 이제 한 일주일 동안 안 되겠네. 걱정해서 그러면 100점 100패인 거 알죠? 교수님께 여쭤볼게요. 저게 우리가 아는 것처럼 정말 랄랄랄라 이렇게 하는 게 아니고 어떻게 방법이 있을 거예요. 제일 좋은 거는 그 맞는 건데요. 맞아요? 맞는 건데 이제 보기가 좀. 보기가 아래로 먼저 이렇게. 이리로. 또 아래를. 이런 거면 어디 가서 못해. 진짜 집에서 해야지. 힘들어. 하면은 혀도 힘들고 여기가 땡기네요. 땡겨요. 근데 이게 도움이 된다는 거 아니야? 운동이죠, 그게 운동. 그러니까 이게 이런 거야. 입으로 하는 케겔 운동이야. 연세가 50세가 넘어가면은 남녀 할 것 없이 누구나 코 고신다고 그러는 이유가 기도에 탄력이 떨어져서 그렇거든요. 운동이라는 거는 탄력을 살려주니까 아무래도 기도가 줄어드는 게 예방이 되는 거죠. 관악기라든가 부는 악기들, 트롬본이라든가 트럼펫이라든가 피리라든가 반드시 그 목 운동만은 아니고 전신적인 운동, 뭐 조깅이라든가 걷기라든가 다 도움이 됩니다. 박은영 씨가 궁금하다 그런 건데 박은영 씨 물어보세요. 네, 뭐 말씀하시죠. 아니 혀 운동 얘기하니까. 키스를 하면 혀 운동이 돼요. 물어보세요. 그건 제가 잘 모르겠는데요. 아 그래요? 아니, 자기 전에 신랑과 키스 한 번을 하면 연구를 좀 해보고 나서